용산리까지. 우와, 길어야. 좋네. 필이 하나 있고. 어이. 이런 스쿼트 가지고. 아이고, 저 오토바이가요. 이제 난장판에 내려놔야겠다. 오토바이가 난장판을 만들어놨으면. 빨리. 바위가 있잖아요. 여기 가자. 산미로 가야 돼. 산미 방향으로. 오늘은 산미 방향으로 갑니다. 네. 좌측으로 가면 연행리, 우측으로 가면 금산리. 됐나? 아이고. 동발라이딩 플랫폼 플래시라이딩에서는 각 지역에서 활동하고 계시는 방장님들을 모시고 있습니다. 고도가 엄청 심하네. 그리고
여기 얼마나 되나? 오. 아이고. 이걸 들고. 그렇지, 이사님. 이사님. 오, 감지. 이거는 진짜 안 되네. 아이고, 매대. 여기 왜 아니야. 브랑코에. 바지가 맞네. 삼이 아유. 이거 봐. 야, 이 맛있다. 가져와야 되는데. 구글 플레이 스토어에서 플래시 라이딩을 검색, 다운로드 하신 후 회원 가입 또는 비회원도 참가 신청할 수 있습니다.
실내나네. 아, 여기가 제맛겠네. 조심. 아이고, 조심. 예. 라이딩의 신세계. 플래시 라이딩은 원장이 번개 라이딩에 동지하면 내가 원하는 시간 또는 난이도와 선호 코스 등에 맞춰 참가할 수 있는 무료 동반 라이딩 어플입니다. 올라와야지. 또 길이 없어. 너무 못 대지. 아이고, 길이 안 보여. 아이고, 소리야. 이렇게 트렌드, 이게 아무것도 안 보이네. 아이고. 아이고, 소리야. 뒤에 타이어를 좀 못 뽑으니까 어쩌겠네. 소리. 아이고, 떨려서 아이고. 어디? 포토가 다 익어가는 게. 시청해주셔서 감사드립니다. 즐거움을 더하는 라이딩의 신세계 플래시 라이딩으로 오세요.